관계의 선을 지켜라. 인간관계에 있어서 지나침이 있어서는 안 된다. 현명한 절도를 유지하고 서로의 주체성을 존중해야 가장 좋은 관계를 형성할 수 있다. 다른 사람의 일에 지나치게 끼어들거나 반대로 자신의 행동이나 생각에 대해서 지나치게 간섭하게 놔둬서도 안 된다. 타인과 나 사이에는 넘어서는 안 되는 선이 있다. 그것을 분명하게 지키는 것이 상대를 존중하는 길이기도 하다.